हाई फ्रेंड्स जय हिंद अंदर की इन मन वीडियो असम राइफल्स असम राइफल जॉब दिन सैलरी एंत जॉब लोकेशन फैमिली फैसिलिटीज उठा इनके फैसिलिटीज जॉब असम राइफल मोतम एआर गुरी पूर्ति वीडियो पूर्ति क्लारिटी चलो वीडियो चुप दाक चूँ वीडियो चूसी लाइक पकड़ना बेल आइकन प्रेस सब्सक्राइब मर्चीपोदे इंडो म्यांमार बॉर्डर उन्मा कोई कोई एरिया सो ए जॉब लोकेशन असम रही नॉर्थ ईस्ट लोकेशन उ अंदर वे अरुणाचल प्रदेश त्रिपुरा तरवा मेघालय असम शिलांग इलांट प्रदेश असम राइफल्स अने जॉब ड्यूटी चूंटे लीव सो ऐसा अन्नी सीयर पारामिलिट्री फोर्स एला उ इंदो अलागे उ दूसरी 60 डेज इयल उ तरह 15 डेज सीएल उसे 60 डेज वन वन इयर लीव दिए एक्सट्रा जर्नी पीरियड लीव इतना 8 डेज दीन तो एक्सट्रा सेपरेट 8 डेज एक्सट्रा लीव इवेदी मन जॉब लोकेशन एक्टे सो जॉब ड्यूटी चूस असम राइफल जॉब ड्यूटी मन को नॉर्थ ईस्ट जंगल अंत अड़वी सो अड़वी मन को शॉर्ट पेट्रोलिंग लॉन्ग पेट्रोलिंग इलांट चला उन्ट इला ड्यूटी उ सो शॉर्ट पेट्रोलिंग अंत वन डे मॉर्निंग लांग पेट्रोलिंग अंटे मे बी 3 डेस अवच्छ अवेपूम आ तर वन वीक अवच्छ वन वीक वरकू रात कैंप अखने अड़वी अखने ड्यूटी अखने तिंट अच्छे जो सो दी शार्ट पेट्रोलिंग लांग पेट्रोलिंग लांग रूट पेट्रोलिंग अटान दी तो एक्स्ट्रा ड्यूटी अंत नाक ड्यूटी अंत अगर नार्थ ईस्ट मिनिमम एरिया ऊर्जा कदा विलेज अक ड्यूटी यानी लेते अ व्यक्त सुरक्षा इवानी पेट्रोलिंग ड्यूटी यानी कैंप सेक्यूरी अंत वेर असम राइफल्स कैंप उ दाखते सेक्यूरी इव जरूर आ कैंप की नाग वैप्ल मोर्चा उठाइन सो मोर्चा टू अवर्स चुपना नलगर उन्मा सो नलगर टू अवर्स चुपना अला ड्यूटी जरूरत इला 24 अवर्स बैच उन्मा अला कैंप सेक्यूरी अच्छे जरूर इधी असम राइफल्स ड्यूटी अन्ट मेन ड्यूटी सैलरी अलाउंस चूस सो ऐसा अन्नी पारामिलिट्री फोर्स उद्दो दी सैलरी अलागे उपचुन डिफरेंटे दी रिस्क अलाउंस अने कोई तक उसे मन की रिस्क अलाउंस सीआरपीएफ बीएसएफ मन कश्मीर छत्तीसगढ़ अला वेल्ते 17,300 रिस्क अलाउंस नॉर्थ ईस्ट एक्कडैना सर नुव्वु ड्यूटी चेयि इदी रिस्क अलाउंस उंटे 9,700 रिस्क अलाउंस उन्ट सो नॉर्थ ईस्ट एक्कडैना ड्यूटी चेयि వీళ్ళకు 9,700 రిస్క్ అలౌన్స్ అయితే వస్తుందన్నమాట అంటే శాలరీతో పాటు ఇది ఎక్స్ట్రా అలౌన్స్ అన్నమాట ఓకేనా దీంతో పాటు నెక్స్ట్ ట్రైనింగ్ పీరియడ్ చూసుకున్నట్టయితే అసమ్ రైఫల్స్ కూడా సేమ్ యాజ్ ఇస్ మన ఎస్ఎస్ డ్యూటీకి సంబంధించి ఎలా ఉంటుందో ఎన్ని వీక్స్ అయితే ఉంటుందో ఇది కూడా యాజ్ ఇస్ 42 వీక్స్ అయితే ఉంటుంది అంటే అరౌండ్ గా 1 ఇయర్ అయితే దీని ట్రైనింగ్ అయితే ఉంటుందన్నమాట సో ఇది కూడా సిఆర్పిఎఫ్ బేసిఫ్ ట్రైనింగ్ నుంచి ఏం తక్కువ లేదు ఇది కూడా సేమ్ యాజ్ ఇస్ అంతే హార్డ్ గా ఉంటుంది अंत टफन इध ट्रेनिंग वेरे लेवल वो नेक्स्ट वे कैंटीन फेसिलिटीज सो कैंटीन फेसिलिटीज अने ఇప్పుడు మనకు సిఆర్పిఎఫ్ బిఎస్ఎఫ్ కి అనేది మామూలుగా ఏంటంటే సిఎస్ఎఫ్ గాని సిపిసి కార్డ్ అని ఇస్తారన్నమాట అంటే సిపిసి క్యాంటీన్ ఉంటదన్నమాట సెంట్రల్ కార్డ్ క్యాంటీన్ అది సో అది కాకుండా దీనికి వెరైటీ అన్నమాట ఇదొక్కటే అస్సాం రైఫల్స్ చాలా అంటే ఫెసిలిటీ సూపర్ గా ఉంది అదేంటంటే అస్సాం రైఫల్స్ కు మాత్రమే సెపరేట్ గా వేరే కార్డ్ అయితే ఉంటుందంటే ఇండియన్ ఎయిర్ ఫోర్స్ నేవీ ఆర్మీ కి ఏదైతే కార్డ్ ఉంటదో ఒక కార్డు ఆ కార్డు అంటే CSP కార్డు అన్నమాట ఆ CSP కార్డు అయితే ఉంటుందన్నమాట అంటే ఆర్మీకి నేవీకి ఎయిర్ ఫోర్స్ కి ఈ మూడుకి ఒకే రకం కార్డు ఉంటది సో దాంతో పాటు అస్సాం రైఫల్స్ కూడా అదే కార్డు ఉంటదన్నమాట అంటే డ్రింక్ తీసుకోవడం గాని లేకపోతే ఏదైనా సామాన్లు తీసుకోవడం గాని ఇలాంటివి అయితే సేమ్ మన ఆర్మీకి ఎయిర్ ఫోర్స్ నేవీస్ కి ఎలా అయితే ఉంటుందో దీని కూడా అలాగే ఉంటుంది అంటే 50% టు రేట్లకైతే మన ఆర్మీ అస్సాం రైఫల్స్ కి అయితే క్యాంటీన్ కి ఏదైనా వస్తువులు తీసుకుంటే ఇవ్వడం జరుగుతుంది వేరే మన పారామీటర్ వేరేదైనా సరే 75% అయితే बट आर्मी लागा एयर फोर्स नेवी लागा असम राइफल्स कार्ड इव फेसिलिटी असम राइफल चाला बहुत ओके नेक्स्ट मन को फैमिली फेसिलिटीज सो ऐसी मन दी असम राइफल्स फैमिली पे अराउंड 70-80% अंत कोई कोई एरिया अंत नॉर्थ ईस्ट नॉर्थ ईस्ट आलरे चपाने क्या जंगल फारेस्ट एरिया सो अला कोई कोई एरिया उन्मा जंगल उठाई कोई ऊर्जा
అక్కడ మీ బెటాలియన్లు ఉంటాయి అన్నమాట. సో అలా బెటాలియన్లు ఉన్న చోట మాత్రమే ఫ్యామిలీ పెట్టుకోవడానికి ఫెసిలిటీస్ అయితే లేవు కానీ సో వేరే ప్లేస్లో అయితే మొత్తానికైతే ఫెసిలిటీస్ అయితే బాగానే ఉన్నాయి, ఫ్యామిలీస్ కూడా పెట్టుకోవచ్చు. అయితే ఇంకోటి ఏంటంటే ఫ్యామిలీ మీరు పెట్టుకోవచ్చు కానీ మీరు డ్యూటీస్ అయితే మీరు నార్త్ ఈస్ట్లోనే చేయాలన్నమాట. అంటే రిటైర్మెంట్ అయ్యే వరకు మీరు నార్త్ ఈస్ట్ సైడ్ చేయాలి, మన సైడ్ అసలు డ్యూటీలు రావు, మన ఢిల్లీ కూడా రాదనమాట. ఓన్లీ అక్కడ నార్త్ ఈస్ట్, మొత్తం అస్సాం, త్రిపుర, మేఘాలయ, షిలాంగ్, అరుణాచల్ ప్రదేశ్ ఇలాంటి ఏరియాలోనే మీ డ్యూటీస్ అయితే అస్సాం రైఫిల్స్ అనేది ఉంటుంది అనమాట. ఓకేనా? నెక్స్ట్ అన్నది దీంతో పాటు మీరు ఎప్పుడైనా సరే అస్సాం రైఫిల్స్ డ్యూటీ చేసుకుంటూ మీరు వేరే పెద్ద పోస్ట్కి వెళ్ళాలనుకుంటే మీరు వెళ్ళొచ్చు అనమాట. కాకపోతే ఏంటంటే అస్సాం రైఫిల్స్ పోస్ట్ అంటే కొద్దిగా డిఫరెంట్ ఉంటుంది. అదేంటంటే కానిస్టేబుల్ నుంచి మీరు హెడ్ కానిస్టేబుల్ ఏఎస్ఐకి వెళ్ళడానికి వీలు లేకుంటుంది అనమాట. డైరెక్ట్ కానిస్టేబుల్ నుంచి డైరెక్ట్ అసిస్టెంట్ కమాండెంట్కి అయితే వెళ్ళాల్సి ఉంటుంది అనమాట. ఆ పెద్ద పోస్ట్కి అయితే మీకు డైరెక్ట్ వెళ్ళడానికి ఆస్కారం ఉంది, అది ఎగ్జామ్ రాసిందనమాట. సో ఆ ఎగ్జామ్ రాయాలంటే కూడా కొన్ని ఎలిజిబుల్ ఉండాలి. అదేంటంటే మీరు డిగ్రీ పాస్ అయి ఉండాలి, దాంతోపాటు కొన్ని కోర్సెస్ ఉంటాయి అనమాట. ఆ కోర్సెస్ అనేవి అవి ఏంటనేది అక్కడ మీకు తెలియలేక తెలుస్తుంది. ఆ కొన్ని కోర్సెస్ ఉంటాయి, ఆ కోర్సెస్ అన్ని పాస్ చేసి ఆ కోర్సెస్లో మీరు పాస్ అయితేనే మీరు కానిస్టేబుల్ నుంచి అసిస్టెంట్ కమాండెంట్కి ఎగ్జామ్ రాయడానికి ఎలిజిబుల్ అవుతారు. అంటే కానిస్టేబుల్ నుంచి హెడ్ కానిస్టేబుల్కి వెళ్ళడానికి ఛాన్స్ లేదనమాట. ఎగ్జామ్ రాసి ఓన్లీ డైరెక్ట్ అసిస్టెంట్ కమాండెంట్కి అయితే వెళ్ళడానికి అయితే ఉంటుంది అనమాట. ఒకవేళ హెడ్ కానిస్టేబుల్ అవ్వాలి, ఏఎస్ఐ కానిస్టేబుల్ అంటే దాని ఎక్స్పీరియన్స్ ప్రకారం మీరు అవ్వాల్సి వస్తుంది. అంటే ఒక 18 సంవత్సరాల తర్వాత కానిస్టేబుల్ చేసిన తర్వాత నెక్స్ట్ వచ్చేసి మళ్ళీ హెడ్ కానిస్టేబుల్ పోస్ట్ వస్తుంది అనమాట. సో ఎగ్జామ్ రాసి అయితే రావడానికి లేదు, వేరే పారామీటర్ అన్నింటిలో ఎగ్జామ్ రాసి వెళ్ళొచ్చు. బట్ అస్సాం రైఫిల్స్ మాత్రం హెడ్ కానిస్టేబుల్ ఏఎస్ఐకి ఇలాంటి డైరెక్ట్ వెళ్ళడానికి లేదు, డైరెక్ట్ కానిస్టేబుల్ నుంచి అసిస్టెంట్ కమాండెంట్ అంటే ఏఎస్ఐ ఎస్ఐ ఇన్స్పెక్టర్ వీళ్ళందరికంటే పెద్ద అనమాట అసిస్టెంట్ కమాండెంట్. అంటే జియోస్ అనమాట, ఆఫీసర్ అనమాట. సో ఆ డైరెక్ట్ కానిస్టేబుల్ నుంచి ఆఫీసర్కి వెళ్ళడానికి అయితే అవకాశం అయితే ఉంటుంది. కాకపోతే డిగ్రీ పాస్ అయ్యాలి, అలా కొన్ని కోర్సెస్ ఉంటాయి, ఆ కోర్సెస్ కూడా మీరు చేసి అందులో పాస్ అయ్యి అయితే ఉండాలన్నమాట. ఓకేనా? సో ఇదనమాట అస్సాం రైఫిల్స్ మొత్తం డీటెయిల్ అనమాట. సో మనకు మొత్తం నార్త్ ఈస్ట్లోనే ఉంటుంది. మీరు ఎక్కడైనా చేయాలనుకుంటే నార్త్ ఈస్ట్లోనే మీరు జాబ్ చేయాల్సి ఉంటుంది అనమాట. సో ఆ తర్వాత పే కూడా మీకు ఆల్రెడీ తెలుసు, మాకు ఇప్పుడు ప్రజెంట్ ఎంత వస్తుందో అప్పుడు అక్కడ వాళ్ళకు కూడా అంతే వస్తుంది. కాకపోతే రిస్పాన్స్ ఏంటంటే అందరికీ 10,300 వస్తుంది, దీనికి మాత్రమే 9,700 వస్తుంది అనమాట. ఎందుకంటే కొద్దిగా రిస్క్ తక్కువ. కాకపోతే ఏంటంటే అస్సాం రైఫల్స్ నాకు బాగా ఒకటే నచ్చింది ఏంటంటే మన క్యాంటీన్ ఫెసిలిటీస్ అనమాట. ఆర్మీకి ఎలా ఉంటుందో దీనికి అలాగే ఉంటుంది తప్ప ఇక మిగతా అన్ని యావరేజ్ అంత. ఇప్పుడు మన సిఆర్పిఎఫ్, బిఎస్ఎఫ్ వీటన్నిటితో పోల్చుకుంటే ఇది జస్ట్ చాలా యావరేజ్ అనమాట. సో అందుకే దీనికి ఎక్కువగా మన సైడు దీనికి ఎక్కువ రెస్పాన్సిబిలిటీ కానీ దీనికి ఎక్కువ వాల్యూ కానీ పెద్దగా లేదు కాబట్టి. సో ఇది కొద్దిగా నార్త్ ఈస్ట్ ఉంటుంది కాబట్టి మన సైడ్ పెద్దగా ఇది సెట్ అవ్వదు అనమాట. ఓకేనా? సో ఇదనమాట ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. వీడియో మీకు నచ్చినట్టయితే ఒక లైక్ చేయండి తప్పకుండా. మీరు లైక్ చేయడం ద్వారా నాకు ఇంకా బూస్ట్ అప్ అవుతుంది. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసి లైక్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. అలాగే 10 మందికి షేర్ చేయండి. డిస్క్రిప్షన్లో ఉన్న టెలిగ్రామ్ ఛానల్ లింక్ కూడా ఇచ్చాను, అక్కడ మీరు జాయిన్ అవ్వండి. అందులో మీరు జాయిన్ అయిన తర్వాత మీకు మంచి మంచి ఇంకా అప్డేట్స్ ఇస్తూనే ఉంటాను. అందరికీ ఆల్ ది బెస్ట్. జై హింద్.